మంచిర్యాల జిల్లాలో అకాల వర్షాలు అన్నదాతను నిలువునా ముంచేశాయి. దండేపల్లి మండలంలోని పలు గ్రామాల్లో మొక్కజొన్న పంటలు పూర్తిగా నేల కొరగడంతో రైతులు దిక్కుతోచని స్థితిలో ఉన్నారు. ఈ నేపథ్యంలో బీజేపీ రాష్ట్ర ఉపాధ్యక్షులు రఘునాథ్ వెరపల్లి దెబ్బతిన్న పంట పొలాలను స్వయంగా పరిశీలించి బాధితులకు భరోసా ఇచ్చారు. రాష్ట్రంలో ఫసల్ బీమా యోజన అమలు చేయకపోవటం వల్లే రైతులు ఇలాంటి విపత్తుల సమయంలో నష్టపోతున్నారని విమర్శించారు. ప్రభుత్వం వెంటనే స్పందించి ఎకరాకు 50,000 రూపాయల నష్టపరిహారం చెల్లించాలని, లేని పక్షంలో పెద్ద ఎత్తున ఉద్యమం చేపడతామని హెచ్చరించారు. మొత్తానికి ఇట్లా అయిపోయింది. కొంచెం వంగుతే ఏం కాదు, బాగుండేది కాదు. ఏమంటే అంజిత్ గారు పరిస్థితి ఉండకపోతుంది. ఇప్పటికైనా అసలు ఉంటే ఇన్సూరెన్స్, క్రాప్ ఇన్సూరెన్స్ కంపల్సరీ కదా. గింత కష్టపడి గిన్ని లక్షల పెట్టుబడి పెట్టినాక ఏమన్నా అయితే ఇవాళ రేపు 2 వీలర్లు, ఆటోలు అందరికి లైన్ అంతా లోపలి. రాత్రి కురిసిన అకాల వర్షం వలన మంచిర్యాల జిల్లా అంతా కూడా రైతులకు పంట నష్టం జరిగింది. ముఖ్యంగా ఈరోజు ఇక్కడ దండపల్లి మండలం, కొండాపూర్ గ్రామము, అదేవిధంగా ఇక్కడున్న పెద్దపేట గ్రామము, ఈ చుట్టుపక్కల గ్రామాలందరూ కూడా ఇక్కడ నీటి సౌకర్యం సరిగ్గా లేదు. పొలాలకు కావాల్సిన నీరు రాక వీళ్ళందరూ కూడా మొక్కజొన్న వేసుకోవడం జరిగింది. నిన్న కురిసిన వర్షం వలన, అకాల వర్షం వలన ఇలా మొక్కజొన్న పంట, చేతికొచ్చిన పంట మొత్తం కూడా మొక్కజొన్న ఇరిగి కింద పడిపోయి ఉన్నది. రైతులు, ఒక్కొక్క రైతు ఎకరానికి 30,000 రూపాయలు పెట్టుబడి పెట్టి 3 నెలల నుంచి కష్టపడి, అంటే పంట చేతికి వచ్చే సమయానికి ఇది జరిగింది. దీనికి అంతటికి కూడా అంటే అకాల వర్షాలు వచ్చినప్పుడు, గాలి దువారాలు వచ్చినప్పుడు రైతులకు పంట నష్టం జరుగుతుందనే కేంద్ర ప్రభుత్వము ప్రధానమంత్రి ఫసల్ బీమా యోజనను దేశమంతటా కూడా అమలు చేసిండ్రు. అన్ని రాష్ట్రాలలో కూడా అమలు చేసిండ్రు. కానీ మన తెలంగాణ రాష్ట్రంలో ఫసల్ బీమా యోజన అనేది అమలు కాకపోవడం చాలా బాధాకరమైన విషయం. ఇవాళ ప్రతి దానికి ఇన్సూరెన్స్ ఉంటుంది. 2 వీలర్ కొనుక్కుంటే ఇన్సూరెన్స్ ఉంటుంది, కారుకు ఇన్సూరెన్స్ ఉంటుంది, ఆరోగ్యం ఖరాబ్ అయితే దవాఖానాలో చూయించుకోవడానికి హెల్త్ ఇన్సూరెన్స్ ఉంటుంది, లైఫ్ ఇన్సూరెన్స్ ఉంటుంది. ప్రతి దానికి ఇన్సూరెన్స్ తీసుకున్నప్పుడు మరి రైతులు కష్టపడి పండించిన పంటకు ఎందుకు ఇన్సూరెన్స్ ఉండదని మేము భారతీయ జనతా పార్టీ తరఫున అడుగుతున్నాం. రాత్రి